1971년 11월 24일 미국 포틀랜드발 시애틀행 비행기에 한 남자가 탑승합니다. 검은 정장에 선글라스, 아주 점잖은 신사였던 댄 쿠퍼. 그는 이륙 직후 승무원에게 쪽지 한 장을 건넸습니다. 내 가방에 폭탄이 있다. 그는 승객들의 목숨값으로 20만 달러와 낙하산 4개를 요구했습니다. 요구 조건을 모두 들어주자 그는 다시 비행기를 이륙시켰고 폭풍우가 몰아치던 밤 돈 가방을 메고 뛰어내렸습니다. 그 후 50년이 넘도록 그의 시신도 돈도 발견되지 않았습니다. 그는 과연 살아서 탈출에 성공했을까요?